ಚಂಪಕಾಶೋ ಕಪುನ್ನಾಗ ಸೌಗಂಧಿ ಕಲಸತ್ಕಚ ಕುರುವಿಂದ ಮಣಿಶ್ರೇಣಿ ಕನತ್ಕೋಟೀರ ಮಂಡಿತ ಅಂತೂ ಅಲಾ ಕ್ರಮಕ್ರಮಂಗಾ ಕ್ರಮಕ್ರಮಂಗಾ ಕಿಂದಕೊಸ್ತು ಪಾದಾಲ ದಗ್ಗರಿಕೊಚ್ಚಿ ಕಾಲಿ ಗೋಟಿ ದಗ್ಗರಿಕೊಚ್ಚಿ ನಕದೀದಿತಿ ಸಂಚನ್ನ ನಮಜ್ಜನ ತಮೋ ಗುಣ ಪಾದಮುಲು ಚಿಟಿಕಿನ ವೇಲಿ ಗೋಟಿ ಯೊಕ್ಕ ಕಾಂತಿ ದಗ್ಗರ ಪರಿಸಮಾಪ್ತಂ ಚೇಸ್ತಾರ ಅಥವಾ ಏನೋ ಪದದ್ವಯ ಪ್ರಭಾಜಾಲ ಪರಾಕೃತ ಸರೋರುಹ ಸಿಂಜಾನಮಣಿ ಮಂಜೀರ ಮಂಡಿತ ಶ್ರೀಪದಾಂಬುಜ ಮರಾಳಿ ಮಂದಗಮನ ಮಹಾಲಾವಣ್ಯ ಸೇವದಿಹಿ ಅವನ್ನೀ ಪಾದಾಲ ದಗ್ಗರ ಪರಿಪೂರ್ಣಮೈಪೋಯೇಟುವಂತಿ ನಾಮಾಲು ತಲ ದಗ್ಗರ ನುಂಚಿ ಪಾದಮುಲ ವರಕು ವಸ್ತಾರು ಅಧಾಂಗ ಪೂಜೆ ಚೇಸ್ತುನಾರನ್ಕೊಂಡಿ ಪಾದಮುಲ ದಗ್ಗರ ನುಂಚಿ ತಲ ವರಕು ವೆಡತಾರು ಪಾದವು ಪೂಜೆಯಾಮಿ ಗುಲ್ಭವು ಪೂಜೆಯಾಮಿ ಅಲಾ ಚೆಪ್ತೂ ಲೋ ಊರುಂ ಪೂಜೆಯಾಮಿ ತೊಡಲು ಕಟಿ ನಡು ನಾಭಿ ಕಡುಪು ವಕ್ಷಸ್ಥಲಂ ಭುಜಮುಲು ಗಡ್ಡಂ ನೋರು ಮುಕ್ಕು ಕನುಬೊಮಲು ಕನ್ನುಲು ಲಲಾಟಮು ತಲ ಅಪ್ಪಡು ಮಳ್ಳಿ ಪೈನಿಂಚಿ ಕಿಂತಕಿ ವೇಗಂಗಾ ಚೂಸ್ತಾರು ಸರ್ವಾಣ್ಯಂಗಾನಿ ಪೂಜಯಾಮಿ ಪೈನ ತಲ ಮೀದ ಪೋಸ್ತೇ ಪುವ್ವುಲು ಎಂತ ವೇಗಂಗಾ ಕಿಂತ ಪಡ್ತಾ ಅಂತ ವೇಗಂಗಾ ಪೈನಿಂಚಿ ಕಿಂತ ಚೂಸಿಯಾಲಿ ಇದಂತಾ ಎಕ್ಕಡ ವಿಗ್ರಹಂಲೋ ಕಾದು ಇಕ್ಕಡ ಕಳ್ಳು ಮೂಸ್ಕೊಂಡು ಚೂಡಾಲಿ ಅಧಾಂಗ ಪೂಜಲೋ ಅಪ್ಪಡು ಧರಿಂಚಾಡಂಟಾರು ಏ ಮೂರ್ತಿನಿ ಉಪಾಸನೆ ಚೇಸ್ತುನ್ನಾಡೋ ಆ ಮೂರ್ತಿನಿ ಲೋಪಲ ಧರಿಂಚಿ ಉನ್ನಾಡು ಕಂಗುಲು ಮೂಸ್ಕೊಂಡು ಚೂಸ್ತೇ ಪೈನಿಂಚಿ ಕಿಂದಕ್ಕೆ ಚೆಪ್ತಾಡು ಕಿಂದ ನಿಂಚಿ ಪೈಕಿ ಚೆಪ್ತಾಡು ಅಲಾ ಚೆಪ್ಪಾಡನುಕೊಂಡು ವಾಡು ಸುಂದರುಡು ಪೈನ ಅಂದಂ ಕಾದು ಲೋಪಲ ಉಪಾಸನ ಎಂದು ಸುಂದರುಡು ಇದಿ ಸುಂದರಕಾಂಡ ಸೀತಮ್ಮ ಅಡಿಗಿಂದಿ ಎಲಾ ಉಂಟಾಡು ರಾಮುಡು ವಾನರಮುಲು ಮೀರು ಆಯನ ನರುಡು ಮೀರಿದ್ದರೂ ಎಲಾ ಕಲಿಸಿಕೊನ್ನಾರು ಅಸಲು ಎಲಾ ಸಿದ್ಧಿಂಚಿಂದಿ ಏದಿ ರಾಮುಡು ಎಲಾ ಉಂಟಾಡು ಚೆಪ್ಪು ಅಂತೇ ಆಯನ ಕಿಂದ ನಿಂಚಿ ಪೈಕಿ ಪೈನಿಂಚಿ ಕಿಂದಕಿ ರಾಮುನಿ ಯೊಕ್ಕ ಗುಣಮುಲತೋ ಸಹ ಯದುರ್ವೇದ ವಿನೀತಶ್ಚ ವೇದ ವಿದ್ಭಿಸ್ ಪೂಜಿತ ಧನುರ್ವೇದೇ ಚ ವೇದೇಶು ವೇದಾಂಗೇಶು ಚ ನಿಶ್ಚಿತ ಅನಿ ಆಯನ ಯೊಕ್ಕ ಗುಣಮುಲು ಆಯನ ಯೊಕ್ಕ ರೂಪಮು ಕೂಡ ಚೆಪ್ಪಾಡು ಸುಂದರಾತಿ ಸುಂದರುಡಯ್ಯಾಡು ಅಂತೆ ತನ ಯೊಕ್ಕ ಇಷ್ಟದೈವಾನ್ನಿ ಪಟ್ಟುಕುನ್ನಾಡು ಲೋಪಲ ಅಪ್ಪಡು ಸೀತಮ್ಮ ಸಂತೋಷಿಸಿ ಅದಿ ಐತೇ ತಪ್ಪ ಪುಚ್ಚುಕೋದು ಉಂಗರಂ ಅಪ್ಪಡು ವಾನರೋಹಂ ಮಹಾಭಾಗೇ ದೂತೋ ರಾಮಸ್ಯ ಧೀಮತಃ ರಾಮನಾಮಾಂಕಿತಂಚೇತಂ ಪಶ್ಯ ದೇವ್ಯಂಗುಳೀಯಕಂ ಪ್ರತ್ಯಯಾರ್ಧಂ ತವಾನೀತಂ ತೇನ ದತ್ತಂ ಮಹಾತ್ಮನ ಸಮಾಸ್ಮಿಷಿ ಭದ್ರಂತೆ ಕ್ಷೀಣ ದುಃಖ ಫಲಾಹ್ಯಸಿ ಅನಿಸ್ತಾಡು ಅದಿ ಉಪಾಸನಾ ಬಲಂ ಅಂಟ ಅಲ್ಲ ಪಟ್ಟುಕೋವಾಲಿ ಅಂತೆ ಪೈನಿಂಚಿ ಕಿಂದಕೊಸ್ತಾರೆ ಸ್ತ್ರೀಸ್ವರೂಪಂಗಾ ಉಪಾಸನ ಚೇಸೇಟಪ್ಪುಡು ಅಂದುಕನಿ ಅವಿ ಅವೊಕ ಉತ್ತಮ ಸಂಪ್ರದಾಯಮುಲು ಅಂದುಕನಿ ಕಬರೀಬಂಧಂತೋ ಮೊದಲು ಪೆಡತಾರೆ ಅದಿ ನೀ ಉಪಾಸನ ಸಿದ್ಧಿ ಪೊಂದಾಲಿ ನೀವು ಪಟ್ಟುಕೋವಡಂ ಚೇತ ಕಾವಾಲಿ ನೀಕು ಅಂದುಕನಿ ಅಮ್ಮವಾರಿ ಕಬರೀಬಂಧಾನ್ನಿ ಮುಖಶಂಕರುಲು ಮುಂದು ಚೆಪ್ತುನಾರು ಆ ಮುಂದು ಚೆಪ್ಪಿನಪ್ಪುಡು ಬಾಗಾ ದೃಷ್ಟಿ ಪೆಟ್ಟಿಂಚಡಂ ಕೋಸಮನಿ ಜಲದ ನಿಕಟವು ಅನಿ ಮೊದಲುಪೆಟ್ಟಾರು ನಲ್ಲ ನೀರು ನಿಂಡಿನ ಮಬ್ಬು ಎಲ್ಲ ಉಂಟುದೋ ಅಟುವಂಟಿ ಕಬರೀಬಂಧಮುತೋ ಅಮ್ಮವಾರು ಉನ್ನದಿ ಸೌಂದರ್ಯಲಹರಿಲೋ ಶಂಕರ ಭಗವತ್ಪಾದುಲು ಅನೇಕಮೈನ ಶ್ಲೋಕಾಲು ಚೇಶಾರು ಅನೇಕ ಶ್ಲೋಕಾಲು ಚೇಸಿನ ಕೊನ್ನಿ ಶ್ಲೋಕಾಲಕ್ಕೆ ಫಲಶ್ರುತಿ ಸ್ವರೂಪಂಗಾ ಫಲಿತಾನ್ನಿ ಚೆಪ್ಪಾರು ಕೊನ್ನಿ ಶ್ಲೋಕಾಲ ದಗ್ಗರ ಅಸಲು ಚೆಪ್ಪಲೇದು ಅಸಲು ಚೆಪ್ಪಲೇದು ಅಂತೇ ಕಾರಣ ಏಮಿಟಂಟೇ ಚೆಪ್ಪಡಂ ಸಾಧ್ಯಂ ಕಾದು ಅಂತ ಅನರ್ಥಂ ಅಲಾ ಕೊನ್ನಿ ಕೊನ್ನಿ ಶ್ಲೋಕಾಲು ಬಹುಶಃ ನಾ ದೃಷ್ಟಿಲೋ ಒಕ್ಕ ಶ್ಲೋಕಂಲೋನೇಮೋ ಮೊದಲು ಪೆಡುತೂನೇ ಫಲಶ್ರುತಿತೋ ಮೊದಲುಪೆಟ್ಟಾರು ಇದು ಈ ಫಲಿತಂ ಇಸ್ತುಂದಂಟೂ ಮೊದಲುಪೆಟ್ಟೇಶಾರು ಶ್ಲೋಕಾನ್ನಿ ಅಲಾ ಮೊದಲುಪೆಟ್ಟಿನ ಏಕೈಕ ಶ್ಲೋಕಂ ಶಂಕರ ಭಗವತ್ಪಾದುಲದಿ ಸೌಂದರ್ಯಲಹರಿಲೋ ಅಮ್ಮವಾರಿ ಕಬರಿಬಂಧಂ ಗುರಿಂಚಿ ಅಮ್ಮವಾರಿ ಜುತ್ತು ಮುಡಿ ಗುರಿಂಚಿ ಎಂದುಕನಲಾ ಮೊದಲು ಪೆಡತಾರು ಎಂದುಕು ಅಲಾ ಇಸ್ತಾರು ಗುರುಸ್ವರೂಪಮೈನಟುವಂಟಿ ವಾರು ಮುಖಶಂಕರುಲು ಕಾದು ಪಲುಕುತುನ್ನದಿ ಮೀರು ಬಾಗಾ ಜ್ಞಾಪಕಂ ಪೆಟ್ಟುಕೋವಾಲಿ ಕಾಮಾಕ್ಷಿ ಪಲುಕುತೋಂದು ಆಯನಲೋಂಚಿ ಕಾಮಾಕ್ಷಿ ಆಯನಲೋಂಚಿ ಎಂದುಕು ಪಲುಕುತೋಂದು ಜಲದಲ್ಲಿ ಕೆಟವು ಅನಿ ಆವಿಡ ಕಬರೀಬಂಧಂ ಗುರಿಂಚಿ ಆವಿಡ ಎಂದುಕು ಪಲುಕುತೋಂದು ಅಂತೇ ಅಮ್ಮವಾರಿ ಯೊಕ್ಕ ಕಬರೀಬಂಧ ದರ್ಶನಂ ಸಾಧ್ಯಂ ಕಾದು ಎಂದುಚೇತ ಸಾಧ್ಯಂ ಕಾದಂತೆ ಕರಚರಣಾದುಲತೋ ಒಕ ಮೂರ್ತಿ ಉನ್ನದನುಕೊಂಡು ಎಪ್ಪುಡೈನಾ ವೆನಕ ನಿಂಚಿ ಪೂಜೆ ಉಂಡದು ಮೀಕು ತೇಲಿಕಗಾ ಚೆಪ್ಪಾಲಿ ಅಂತೇ ಮನ ಅದೃಷ್ಟಂ ಇಟುವಂತಿ ಕ್ಷೇತ್ರಮುಲು ಬಹುಕೊದ್ದಿ ಕ್ಷೇತ್ರಮುಲು ಉಂಟೈ ಒಕ್ಕ ಪ್ರಾಂಗಣಂಲೋ ಶಿವಕೇಶವುಲು ಇದ್ದರೂ ಕೊಲುವಯ್ಯುನ್ನಾರು ಶಿವಲಿಂಗಂ ದಗ್ಗರಿಕೆ ಎಲ್ಲಿ ಅಭಿಷೇಕಂ ಚೇಸ್ತುನ್ನಾರನುಕೊಂಡು ಪಕ್ಕನ ನಿಂಚೋವಚ್ಚು ಮುಂದೂ ನಿಂಚೋವಚ್ಚು ವೆನಕ ನಿಂಚೋವಚ್ಚು ಎಂದುಕಂಟೇ ಸಜ್ಜೋಜಾತ ಅಘೋರ ತತ್ಪುರುಷ ವಾಮದೇವ ಈಶಾನಮುಲನಿ ಐದು ಮುಖಮುಲು ಉಂಟಾಯಿ ಎಟು ನಿಂಚುರಿ ಚೇಸಿನ ಅಭಿಷೇಕಂ ಆಯನಕ್ಕೆ ಅಂದಿಪೋತುಂದು ಈ ಸ್ವಾಮಿ ದಗ್ಗರಿಕೆ ವೆಳ್ಳ್ಯಾರನುಕೊಂಡು ಆಯನ ಕರಚರಣಾದುಲತೋ ಉಂಟಾಡು ಕಾಬಟ್ಟಿ ಮುಂದು ನಿಂಚಿ ಪೂಜ ಚೇಸ್ತಾರೆ ಕಾನಿ ವೆನಕ್ಕೆಳ್ಳಿ ಪೂಜ ಚೇಯಿರಿ ಆಯನಕ್ಕೆ ಅಂದುಕನಿ ಏವಿ ವೆನಕ ವೈಪು ನಿಲಬಡಿತೇ ತಪ್ಪ ಚೂಡಣಂ ಸಾಧ್ಯಂ ಕಾದು ಅವಿ ಮೀರೆಪ್ಪಡಕೇ ಚೂಡಂ ಕುದರದು
అది ఎవరు చెప్పాలి అంటే, బాగా ధ్యానం చెయ్యగలిగిన వాడెవరుంటాడో వాణ్ణి పరమాత్మ అనుగ్రహించిన నాడు మాత్రమే వాడు చూడగలుగుతాడు, తప్ప ఇతరులకు సాధ్యం కాదు. అందుకే అన్నమాచార్యుల వారు ఓ అద్భుతమైన మాట అంటాడు, పరమయోగీంద్రులకు భావగోచరమైన సరిలేని పాదాల జంట కంటి అంటాడు. ఏమిటి? పరమయోగీంద్రులు మాత్రమే ఆయన పాదములు చూడగలడు అన్నాడు. ఏమిటి ఆయన పాదములను చూడడం అంటే, నిజంగా మీరు ఆయన పాదముల వంక చూసినది నిజమైతే మీ మనసు చాలా భారం పొందుతుంది. అది యోగసిద్ధి అంటే, తాను తానుగా ఉన్నట్టు కనపడుతూ తాను విడిపోయి ఈశ్వర సేవ చేస్తాడు భావము చేత. అది భగవంతుడికి కావాలి. అది పరమయోగీంద్రులకు భావగోచరమైన సరిలేని పాదాల జంట కంటి అంటే, పాదం అంటే పైభాగం కనపడుతుంది. నిజానికి తల మీద పెట్టుకోవాలి, అరిచేతుల్లో పట్టుకోవాలంటే అడుగు భాగం కూడా కనపడాలిగా. రేఖామయ దశ చుదా కలచాత పత్ర వజ్రంకుశాంబురుహకల్పక శంక చక్రై భవ్యైరలంకృత తలౌ పరతత్త చిహ్నై శ్రీవేంకటేశ చరణౌ శరణం ప్రపద్యే. ఆ అరికాళ్లలో దివ్య చిహ్నములున్నాయి. అది ఎవడు అలా విడి వెళ్ళగలడో వాడు ఒక్కడు చూస్తాడు తప్ప అన్యులకు చూడడం సాధ్యమూ కాదు, ఆయన చూపించనూ చూపించడు. కాబట్టి ఆ కబరీబంధం కనపడదు. ఎందుకని? వెనక్కి వెడితే కానీ తెలియదు. ఒకవేళ నేను వెనక్కి వెడతానండి, నేను ప్రతిష్ఠ చేసిన మూర్తి, నేను అభిషేకం చేస్తున్నా కాబట్టి నేను వెనక్కి వెడతా. ఓ గుళ్ళో అర్చక స్వామి ఉన్నారనుకోండి, ఆయనకి అధికారం ఉంటుంది, ఆయన వెనక్కి వెడతారు, నేను చూస్తానండి అన్నాడు. కానీ ఆయనకి కూడా ఒక కష్టం ఉంటుంది. ఏమిటో తెలుసా? అసలు మూర్తికి ఒక కిరీటం ఉంటుంది సహజంగా, ఆ కిరీటంలోకి వెళ్ళిపోతుంది కబరీబంధం, అందుకని కనపడదు పూర్తిగా. మరి కనపడని కబరీబంధం కనపడితే తప్ప అసలు జన్మ సార్థక్యం పొందదు. అది కనపడిందనుకోండి తరించిపోయాడంతే. అందుకే ఇప్పటికీ మీకు నేను ఒక ఉపాసనా రహస్యం చెప్పాలి అంటే, అమ్మవారిని మనసులో బాగా పట్టుకోగలిగిన వ్యక్తి ఏ మందిరంలో కూర్చుని పూజ చేస్తాడో ఆ మందిరంలోంచి సువాసన వస్తాయి. కావాలంటే మీరు పెద్దలను అడగండి, ఆ మందిరంలో సువాసన వస్తాయి. ఎందుకు వస్తాయంటే అమ్మవారు కూర్చుంటుంది, కూర్చుని కబరీబంధ దర్శనమిస్తుంది. కామకోటికి 64వ పీఠాధిపతి పేరు కూడా చంద్రశేఖరేంద్ర సరస్వతి. ఆ పీఠంలో చాలామందికి చంద్రశేఖరేంద్ర సరస్వతి అని పేరుంది. 68వ వారు నడిచే దేవుడు అని పేరుగాంచిన చంద్రశేఖరేంద్ర సరస్వతి. 64వ వారు ఒకప్పుడు అమ్మవారికి అభిషేకం చేయడానికి కామాక్షి మందిరంలోకి వెళ్ళారు. వెళ్ళి అమ్మవారి తల మీద పాలు పోశారు. పాలు పోసి మంత్రం శ్రీసూక్తం చెప్తున్నారు. ఎందుకో ఇలా పైకి చూశారు, పెచ్చువుడి కనపడింది. అయ్యో అమ్మా, అంతరాలయం దెబ్బతింటోందా, ఆలయాన్ని పునర్నిర్మాణం చేసి కుంభాభిషేకం చేస్తానమ్మా అని ఆయనకి బాధ వచ్చేసి పాత్ర అక్కడ పెట్టి బయటికి వెళ్ళిపోయారు. వెళ్ళిపోయిన వారు మిగిలింది అర్చకులు పూర్తి చేశారు. ఓ ఏదో ఆయన వెళ్ళారనుకున్నారు, పాలు పోసి వెళ్ళిపోయారనుకున్నారు. ఆయన చెన్నై వెళ్ళిపోయారు. ఆ రోజుల్లో దాని పేరు మెద్రాస్. దానికి చుట్టూ గోడ ఉండేది, అప్పుడు తలుపులు ఉండేవి. వెళ్ళిపోయి రాత్రి పడుకున్నారు. ఏదో శిష్యుల్ని అందరినీ పిలిచి మాట్లాడి ద్రవ్యం పట్టుకురావాలి, పట్టుకొచ్చి ఆలయం అంతా పునర్నిర్మాణం చేయాలని పాపం ఆయన కోరిక. పడుకుంటే ఓ రాత్రి వేళ కామాక్షి ఆయన పడుకున్న దగ్గరికి వచ్చింది. వచ్చి తట్టి లేపింది. ఆయన లేచారు, కేశపాశాన్ని తీసి ఇలా చూపించి ముట్టుకో అంది. ఆయన ఇలా ముట్టుకున్నారు, జిగురుగా ఉంది. ఏమ్మా జుత్తు జిగురుగా ఉందన్నారు. పాలు పోసి వెళ్ళిపోయావు అంది. అమ్మా, నీ గుడి పునర్నిర్మాణం చేయాలని తాపత్రయపడ్డానమ్మా అన్నారు. ఏమయ్యా, గుడి పునర్నిర్మాణం చేయడానికి నువ్వు సంపాదించాలా, నన్ను అడిగితే నేను ఇవ్వను, దానికోసం నా జుత్తు ఇలా వదిలి వెళ్ళిపోయావా, చూడు పాలకంపు ఎంత సువాసనలు రావలసిన జుత్తునది, వెనక్కి వచ్చి అభిషేకం చెయ్యండి. రాత్రికి రాత్రి ఆయన బ్రిటిష్ ప్రభుత్వం వారిని అడిగారు తలుపులు తీయమని. తీశారు వాళ్ళు గౌరవం కొద్ది. తలుపులు తీస్తే వారు గబగబా వచ్చి కంచిలో అమ్మవారికి మళ్ళీ అభిషేకం పూర్తి చేశారు. ఆ తర్వాత ఎక్కడి నుంచి వచ్చిందో కాసుల వర్షం పడిపోయింది, ఆ దేవాలయం అంతా పునర్నిర్మాణం చేశారు. అమ్మని నమ్ముకున్న వాళ్ళకే అమ్మవారు కబరీబంధ దర్శనం ఇస్తుంది. కబరీబంధ దర్శనంగానైందా, ఉత్తర క్షణంలో నల్లని కురులు చూసిన వాడు ఎవరుంటాడో, కురులు నల్లగానే ఉంటాయి తెల్లగా ఉండవు, నల్లని కురులు అని నేను అన్నప్పుడు ఇంకొక రకంగా మీరు అన్వయం చేయకూడదు, నల్లగానే ఉంటాయి అనాలి.
ఆ కురుల దర్శనమైతే నల్లని అజ్ఞానపు చీకట్లు విచ్చిపోతాయి. మామూలు చీకట్లు కావు. లోకంలో నల్లటిది పోవాలంటే తెల్లటిది రావాలి, కాంతి రావాలి. కానీ నల్లని జుట్టు నల్లని అజ్ఞానపు చీకటిని చీల్చేస్తుంది. అది అమ్మవారి గొప్పతనం. అది ఎలా సాధ్యం? నోటితో చెప్పడం కాదు, నువ్వు ధ్యానం చేయి తెలుస్తుంది అంతే. దానికి అది ఒకటే జవాబు. అందుకే శంకరాచార్యులు వారు కబరీబంధం మీద శ్లోకం చెప్తే మాత్రం ఫలశ్రుతితో మొదలుపెట్టారు. ధునోతు ధ్వాంతం నస్తులిత దళితే ఇందీవరవనం ఘనస్నిగ్ధశ్లక్షణం చికురనికురంబం తవ శివే యదీయం సౌరభ్యం సహజముపలబ్ధం సుమనసో వసంతస్మిన్ మన్యే వలమధన వాటీ విటపినా. అసలు పరమాద్భుతం ఆ శ్లోకం. ధునోతు ధ్వాంతం అంటూ మొదలెట్టారు, మా అజ్ఞానములు విచ్చిపోవుగాక. ఆ తల్లిని ఎవరు నమ్ముకుంటారో ఆ నమ్ముకున్న వాళ్ళని అనుగ్రహించడానికి కబరీబంధం చూపిస్తుంది, వాళ్ళ జోలికొచ్చిన వాళ్ళకి కబరీబంధం చూపిస్తుంది. అది విచిత్రం. 64వ పీఠాధిపతులు చంద్రశేఖరేంద్ర సరస్వతి స్వామితోనే వాదించడానికి ప్రతివాదులు వచ్చారు. ఆయన ముందు చక్కగా భోజనం చేసి రండి అని భోజనం ఇవి పెట్టి వాదనకి కూర్చున్నారు. వాదభిక్ష కావాలన్నారు. వాళ్ళు కూర్చున్నారు, మొదలుపెట్టండి అన్నారు. వాళ్ళకేమి జ్ఞాపకం రావట్లేదు. ఎందుకు జ్ఞాపకం రావట్లేదు అని అడిగారు ఆయన. మీ ఒళ్ళో పిల్ల పడుకుంది, ఆ పిల్ల చిన్న చిన్న నవ్వులు నవ్వుతోంది. అమ్మాయి అందంగా జడే రెండు జడలు వేసుకుంది, మాకు అవి చూస్తే ఏమి జ్ఞాపకానికి రావట్లేదు, ఆ పిల్లని దింపేయండి అన్నారు. ఆయన అన్నారు, నేను సన్యాసిని, నా ఒళ్ళో పిల్ల ఎందుకు ఉంటుంది? కామాక్షి పరదేవత పసిపిల్ల రూపంలో వచ్చి ఆడుకుంటుంది, అది కామాక్షి యొక్క లక్షణం. కామాక్షి అనుగ్రహించింది అనుకోండి, పసిపిల్ల రూపంలో వచ్చి ఒళ్ళోకెక్కి ఆడుకుంటుంది. అందున కబరీబంధం గురించి నా విషయంలో, కబరీబంధం గురించిన విషయంలో ఆవిడ అనుగ్రహం మరీ విశేషంగా ఉంటుంది. అందుకు శంకరులు ఆ శ్లోకం మొదలు పెడుతూ ధునోతు ధ్వాంతం నస్తులిత దళితి ఇందీవరవనం. ఇందులో విచిత్రం ఏంటంటే, సువాసిని పూజ చేసేటప్పుడు కన్నా బాల పూజ చేసేటప్పుడు పురుషుడు కూడా ధరిస్తాడు. సువాసిని పూజ చేసేటప్పుడు వేరొక స్త్రీ కబరీబంధాన్ని ముట్టుకుని దువ్వడం మర్యాదాపురస్సరంగా ఉండదని ఆయన ధర్మపత్ని చేస్తుంది. మహా అయితే ఒకసారి దువ్వెన పెట్టి ఇలాను వదిలేస్తారంతే. ఇంత తప్ప ముట్టుకోవడం, ఆ ముడి వేయడం, పువ్వులు పెట్టడం చెయ్యడు కదా యువతల యజమాని. ఆయన బదులు ధర్మపత్ని చేస్తుంది. బాల పూజ చేసేటప్పుడు ఒక అదృష్టం ఉంటుంది పురుషుడికి, తాను దువ్వచ్చు. శారదా నవరాత్రులు వస్తున్నాయంటే బాల పూజ కోసం వెంపర్లాడతాను నేను. తాను దువ్వి తాను అంగరాగములు అలది, అంగరాగములు అంటే మీకు తేలిగ్గా అర్థం అవ్వాలంటే పౌడరు, ఫెయిర్ అండ్ లవ్లీ అనుకోండి, అవి రాసి చక్కగా తల దువ్వి కొప్పేసి జటాబంధనము అంటారు. అంటే జటకి బంధనం ఉండాలి. మీకు ఇంకా మళ్ళీ బాగా అర్థం అవ్వాలంటే రబ్బర్ బ్యాండ్ అనుకోండి, పెట్టి ఓ పువ్వుల దండ తురిమి ఆ పిల్లకి బొట్టు పెట్టి కాటుక పెట్టి నైవేద్యమని తేను కిస్మిస్ పళ్ళు ఏవో పెట్టి ప్రత్యక్ష నైవేద్యం అమ్మవారు తిన్నట్టే బాల తింటే తాంబూలం ఇచ్చి తాంబూల చర్వణం చేస్తుంటే ఎర్రటి నోటి వంక యజమానే చేసి చూస్తాడు. సువాసిని పూజలో మళ్ళీ పరిమితులు ఉంటాయి, అన్ని వేళలా సాధ్యం కాదు. ఏ అక్కగారు లాంటి వాళ్ళకో చేస్తే వేరు, అక్కడ కూడా కొన్ని పరిమితులు ఉంటాయి. కాబట్టి బాలపూజలో అయితే ఈ వైభవం అనుభవించవచ్చు. దునోతు ధ్వాంతం నస్తులిత దళితే ఇందీవరవనం. అందుకని పెద్దలందరూ ఏమిటంటే అమ్మవారి జుట్టు ఎలా ఉంటుందో చెప్తారు. ఎందుకో తెలుసా? మనం చూడలేం కాబట్టి మానసికంగా చూడడానికి, ధ్యానం చేయడానికి కొన్ని కొన్ని విషయాలు అందిస్తారు. అది ఎలా ఉంటుందంటే నల్ల కలువల తండం ఎలా ఉంటుందో అలా ఉంటుంది. నల్ల కలువల తండం దగ్గరికి వెళ్ళి మీరు నిజంగా ఎప్పుడైనా నిలబడితే కళ్ళకి చాలా చల్లగా ఉంటుంది. అందుకే శంకరాచార్యుల వారు ఎప్పుడైనా అమ్మవారి కళ్ళ గురించి చెప్తే నల్ల కలువలతో చెప్తారు. దృశాద్రాఘీయశ్యాదరదళిత నీలోత్పలరుచ గవీయాంసం దీనం స్నపయ కృపయా మామపి శివే అనేనాయం ధన్యో భవతి నచతే హానిరియత వనే వా హర్మ్యే వా సమకరని పాతో హిమకర అంటారు. ఆ తల్లి కన్నులు నల్ల కలువల్లా ఉంటాయిట. అందులో ఇలా తల పెట్టారనుకోండి, నల్ల కలువ చల్లగా ఉంటుంది. దాని కింద నీటి బిందువులు ఉంటాయి, రేకుల కింద. అసలు దాని సౌభాగ్యం ఏమిటో దర్శనం చేస్తేను ఆ అందం, దాన్ని చూడాలి పట్టుకుని. అలా ఆ తల్లి గొప్పతనం ఏమిటంటే ఆ కబరీబంధం చిక్కులు చిక్కులుగా ఉండదుట,
చక్కగా అందంగా దువ్వి ముడివేసి ఉంటుంది. అది సుగంధ తైలముతో అలదితే ఒక మెరుపు ఎలా ఉంటుందో అటువంటి మెరుపు ఒకటి కనపడుతుంటుంది ఆ జుత్తుతో. అయితే ఆశ్చర్యం ఏమిటంటే సాధారణంగా లోకంలో సువాసిని చిహ్నంగా కబరీబంధంలో పుష్పమాల పెట్టుకుంటారు, అలంకారం చేసుకుంటారు. అమ్మవారు పుష్పమాల పెట్టుకోవడం కాదుట, దేవేంద్రుడి యొక్క స్వర్గలోకంలో ఉండేటటువంటి కల్పవృక్షములకు పూసినటువంటి పువ్వులు కోరుకుంటాయట. మేమోసారి అమ్మవారి కబరీబంధంలోకి ఎడితే బాగుండు, మమ్మల్ని తురుముకుంటే బాగుండు అనుకుంటాయట. ఎందుకని అంటే లోకంలో మంచి సువాసన అంటే ఎక్కడుంటుంది, పువ్వుల్లో ఉంటుంది. అందున చాలా గొప్ప పువ్వులేవి కల్పవృక్షాలకి పూసేటటువంటి పువ్వులు. కల్పవృక్షం అంటే ఒక్క కల్పవృక్షం కాదు, కల్పవృక్షము, మందారము, పారిజాతము, హరివంశము, ఇలా ఐదు ఉంటాయి. ఇందులో ఆ పూసినటువంటి పువ్వులు గొప్ప సుగంధ భరితములై ఉంటాయి. అవి అనుకుంటాయట అమ్మవారి కేశపాశమునకు సహజ సుగంధం ఉంటుంది. సాధారణంగా లోకంలో వెంట్రుకలకి దుర్వాసన ఉంటుంది, అమ్మవారి జుత్తుకి సువాసన ఉంటుంది. అందుకే కబరీబంధాన్ని ధ్యానం చెయ్యగా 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 ఏదో ఒకనాడు ఆ తల్లి తన కబరీబంధ దర్శనమిస్తుంది. ఆనాడు సమాధిలోకి వెడతాడు భక్తుడు. ఎందుచేత అంటే సువాసనలు గుబాళిస్తాయి. అటువంటి సాధకుడు ఎవరు ఉంటాడో, ఎవడు అలా దర్శనం చేస్తాడో, అటువంటి వాడు ఉన్నటువంటి చోట, వాడు పూజ చేసిన చోట పూజ గదిలోంచి సువాసన వస్తాయి. ఏ సుగంధ ద్రవ్యమును వాడకపోయినా వస్తాయి, కారణం అమ్మవారు కూర్చుంటుంది అక్కడ. కాబట్టి ఆ అమ్మ సహజముపలబ్ధం సుమనసో వసంతస్మిన్ మన్యే వలమధనమాటి విటపినాం. దేవేంద్రుడి యొక్క అంతఃపురంలో ఉద్యానవనంలో ఉన్నటువంటి వృక్షములకు పూసినటువంటి పువ్వులు నీ యొక్క సిగలోకి చేరాలని కోరుకుంటూ ఉంటాయి. అటువంటి కబరీబంధం నీ కబరీబంధం సహజ సుగంధములను వెలజల్లుతూ ఉంటుంది. సర్వం శ్రీ ఉమామహేశ్వర పరబ్రహ్మార్పణమస్తు.